따자하오, 우리는 슈퍼주의! 어요! 자, 저희의 정규 10집 더 르네상스가 공개됐는데요. 자, 타이틀곡 하우스 파티를 포함해서 매력 넘치는 수록곡을 총 10곡! 10곡이 꽉꽉 담긴 앨범입니다. 자, 우리 슈퍼주니어의 다양한 매력이 담겨 있으니까 많은 관심과 부탁드립니다. 네, 그리고 제가 듣기로는 앨범 예약 판매 날에 대만 엘프분들이 사이트에 접속을 해서 엄청 많이 접속을 해서 서버가 끊겼다고 들었어요. 야, 우리 박수 한번 치고 갈까요? 역시 우리 엘프는 최고야. 라퍼! 우리 며칠 전에 이 화이트데이였는데 정말 함께 보내지 못해서 아쉬워서 제가 이 뭔가를 준비를 했습니다. 뭐요? 혹시 벼, 눈, 그리고 무릎 이게 영어로 뭔지 아세요? 뭐예요? 모르겠는데요? 약간 넌센스 같은데 이거. 아니야, 이거 하면 돼. 혹시 워, 아이, 니. 이게 뭐야? 대단하네요. 저도 사실 하나 있는데. 자, 제가 하나 보여드릴게요. 여러분 잘 들어보세요. 네. 차이 워더 신, 짜이左边 还是右边? 在你那边? 잘한다. 공부했네. 잘한다. 져선 안 되죠. 네. 질것 같은데. 진 거 같은데요? 졌다. 그럼 해봐. 如果也跟我闺你 네, 엘프를 위해 진심을 전하는 멤버들의 모습이었습니다. 어이구. 이제 너무 오글거리니까 이쯤에서 그만할까요? 네. 在你那边. 자, 그리고 또 좋은 소식이 하나 더 있다고 하는데 네. 저희 일본 베스트 앨범 스타의 대만판 예. 정말 왜 얘기를 안 했어? 진짜야? 네, 그리고 저희 슈퍼주니어의 정규 10집 더 르네상스도 일본 앨범 스타 대만판도 많은 사랑과 관심 부탁드리겠습니다. 그걸 좀 얘기 좀 해주고 깜짝 놀랐네. 자, 여러분들 우리 슈퍼주니어 오랜만에 나왔으니까 음악 다들 재밌게 들어주세요. 네, 우리 하우스 파티 많은 사랑 부탁드릴게요. 台湾の皆さん、こんにちは。キスマイフット2です。北山宏光です。千賀健人です。宮田俊也です。横尾渉です。藤ヶ谷太介です。玉森裕太です。二階堂隆です。僕たちはニューシングルラブバイアスをリリースしました。聞いてください。最新シングルラブバイアスということでございます。これ玉森さん、ドラマですね。そうなんですよ。今出演させていただいているドラマ「オーマイボス恋は別冊」での主題歌となっておりますね。はい。いいタイミングでまたかかるんだよね。また曲がね、いい曲なんですよ。とってもなんか誰もがこう一度はきっと経験したことがあるであろう。もうどうにもすることのできないような愛おしさだったり恋する思いっていうのを気持ちを込めてキスマイが今度歌わせていただいております。ミディアムバラード、ラブバラードとなっております。ミディアムバラード。はい。もともとパフォーマンスもね、いつものキスマイとはちょっと違うというか。違うね。マイクスタンド。マイクスタンド。確かに。初めてですね。初めてだね。シングルでも。また大人っぽいキスマイが見れるとなっております。さあ、カップリングも豪華ですね。そうだね。キッドもだってシックボーイズさんにあれだよね、書いてもらったりとかしてるから。なんかそこら辺もね、ちょっとキスマイの音楽にはなかったような音楽になってんじゃないかなと。オリジナルカラーもあるね、東京インテリアの。ね。これもなっておりますし。いい曲です。はい。など豪華なラインナップになっております。ニューシングルラブバイアスたくさん聴いてください。それでは以上、キスマイフット2でした。バイバイ。聞いてね。台湾的朋友们，大家好，我们是 Kiss My Heart 2。我是北上红花，我是一生一代，我是光点正在。我们的新单曲《Love Bias》打压榜将在3月12日发行。耶哈哈！この曲はちょっと大人っぽいね。ミディアムラブバラード。ラブバラードになってます。台湾のみんなもちょっとキュンキュンしてもらえるような曲になってんじゃないかな。確かにね。お会いに。台湾のドラマもね。そうなんです。今僕が出演させていただいております「オーマイボス恋は別冊」でが台湾でも放送されてるということなので。そうなの？そうなんですよ。すげえじゃん。いや嬉しいことですよ本当に。これでみんな見てくれてんのかな台湾の人。ねえ。これでまたキスマイフット2もね知ってもらえたら嬉しいと思うので。一定要看。お会いに。ちょくちょく入ってくるね。でも台湾行ったよね俺らもね。行きました。
楽しかったね。すげえいい思い出だけど、まあ今この時期だからね、ちょっと会えないかもしれないけど、もしね、これ落ち着いたら絶対行きたいね。行きたい。みんなにお会いしたいですよ。いや、向こうのさ、台湾の方もさ、日本語とかでさ、すごい歌ってくれたりとかさ、確かに。あるじゃない。そうだから俺たちも歩み寄ろうって言って一生懸命中国語のお勉強を我々させていただいているのでお恥ずかしいな。そう一緒に寄り添い合って素敵な関係になれたらいいなと思っております。すぐ会いたいですね、またね。接下来也请多多支持 Kiss-My-Foots， 希望可以快点见到台湾的大家。请大家听着 Kiss-My-Foots 的歌，等我们再去台湾哦。谢谢大家。以上 Kiss-My-Foots でした。再见。再见。